안녕하세요. 반갑습니다. 박시연입니다. 오늘은 제가 방울복랑 요거 이제 적심을 하는 거 좀 보여드리려고 좀 촬영을 하고 있는데요. 한 손으로 촬영을 하다 보니까 이거 지금 자르는 부분이라든지 그게 조금 어설플 수 있습니다. 일단은 제가 저희 집 이게 방울복랑 한번 잘라 볼게요. 네. 요렇게 해서 이제 방울복랑이 잘렸잖아요. 저는 이게 뭐냐면은 계피가루예요. 계피가루는 제가 개인적으로 되게 좋아해요. 좋아해가지고 커피 같은 경우에는 카푸치노를 즐겨 먹고요. 지금 고수님도 많이 계시지만 저는 제가 하는 방식대로 해서 이걸 한번 해볼게요. 왜냐면 제가 20년 동안 하초를 키우지 않다가 이제 작년부터 시작해갖고 하초를 이제 다시 키우다 보니까 약간의 이제 어설플 수는 있을 거예요. 일전에 이제 요거 보시면은 그때 이제 갖다 놓았던 이게 한 이틀 정도 되었죠. 제가 요거 계피가루를 오늘 이게 이제 도착을 했어요. 맨날 산다 이러면서 못 사가지고. 이렇게 해서 이제 됐잖아요. 이제 제 방식대로 해서 한번 보여드려 볼게요. 제가 옛날에 20년 전에 하초를 많이 키우고 할 때 어떤 식으로 했냐면, 지금 보시면, 여기 뭐 동글동글 지금 마사토랑 계란 껍질이랑 커피가루랑 EM이랑 쌀결 해가지고 지금 한 3개월 정도 발효를 시켰어요. 이거를 이제 밑에다가 여기 마사토 위에다가 제가 한번 넣어 보겠습니다. 지금 보시면은 제가 마사토를 이게 마사토랑 말씀드렸던 제 배합토를 이렇게 넣었어요. 보시는 것처럼 얘는 물기가 전혀 없는 상태고요. 요 상태에서 저는 이렇게 이제 이게 계피가루죠. 계피가루 쿠팡에 쓰는 이게 200g에 1,600원 이렇게 하더라고요. 그래서 점점 저는 이제 요거 좀 몇 개 샀어요. 택배비는 2,500원 있었지만 제가 요 계피가루를 왜 뿌리냐면 이제부터 시작해가지고 여름이다 보니까 벌레들이 많이 꼬이잖아요. 저희들 왜 등산 갈 때도 여름에 요거 계피 잎이라든지 그런 거 이제 싸면은 벌레 같은 것들이 안 꼬이니까 되게 좋잖아요. 요렇게 해가지고 저는 이제 얘네들을 이렇게 꽂아 줄 거예요. 가운데 이렇게 이제 바로요. 이제 꽂고 요렇게 해서 이제 마사토를 이제 마무리를 할 거거든요. 이렇게 이제 마사토 마무리하는 거는 제가 바로 보여드릴게요. 네, 이제 제가 위에 마사토 이제 작은 마사토를 마무리했고요. 지금 보시면은 여기 이쑤시개 보이시죠? 이쑤시개로 가지고 요 사이와 사이를 이제 흔들리지 않게끔 고정을 하세요. 그래야만이 이제 뿌리가 잘 이게 고정되면 뿌리가 잘 나잖아요. 그런 식으로 해서 하시면 되고요. 지금 또 보시면은 제가 여기 이제 조금 이제 남겼어요. 요걸 남겨가지고 기존에 제가 또 했던 거 요거 있잖아요. 얘네들 이제 물을 전혀 못 먹었던 애들, 요 애들을 이제 제가 어저께 이제 물을 뿌려가지고 조금 이제 통통하게 살을 찌웠거든요. 요렇게 해서 이제 잎꽂이 하면
좀 더 이제 잘 날 것 같아요. 이게, 입고지나 성공을 하겠죠? 방울봉단도 지금 너무 이게 저희 집에서는 조건이 잘 맞는지 잘 크고 있어요. 요것도 이제 마무리 해가지고 제가 또 한번 보여드릴게요. 방울봉랑이랑 모팔리라든지 제가 조그만한 것들 이제 입고지를 했어요. 나중에 이제 방울봉랑 뿌리가 나면 한 20일쯤에 물을 주고 나서 다시 한번 제가 했는 방법이 맞는지 또 촬영을 해가지고 보여드릴게요. 감사합니다. 혹시 마음에 드신다 그러시면 구독과 추천 부탁드리겠습니다. 감사합니다.